보세요. 오늘 소개할 제품은 웨어텟의 반려동물 커스텀 프린팅 맨투맨이에요. 옷 사이즈와 색상을 확인하고 톡톡으로 아이들 사진을 보내주면 이렇게 시안을 보내주세요. 시안 수정은 무제한이에요. 3월까지 할인 이벤트 중. 하지만 저는 보자마자 웃음이 나서 처음 시안 그대로 했어요. 요새 냥춘 기가 온 미루. 어느새 언니보다 컸어요. 둘 다 안아주는 것을 싫어하네요. 흑.